হ্যালো গাইজ, ওয়েলকাম টু বারাসাত গভর্নমেন্ট কলেজ সরস্বতী পুজো 2022। দেখতেই পাচ্ছ আমরা এখন ভিতরে ঢুকছি। হ্যালো, আজকে যেহেতু মাস্ক পরে আসতে বলেছিল আর সাথে স্যানিটাইজার নিয়ে আসতে বলেছিল, তো সেটা অনেকেই পালন করেনি দেখতেই পাচ্ছি। তো আমরা এখন কলেজের ভিতরে এন্ট্রি করছি, বিল্ডিংয়ের ভিতরে। তো সাথে থাকো আর দেখতে থাকো। তো গাইস আছে তো কামরাঙা পারবো এসো ওদের হবে না, ওই বড় বড় দেখ। এটা হবে না। দেবো না, আমি দেবো না।
আরে মিত্র ভানু বন্তিয়ার কথায় প্রভুদত্ত প্রধান করিল সুর। এত সুন্দর গীত আমাদের, এই গীত একটু তোমাদের ভাষায় শোনাবো নাকি গো? হ্যালো গাইস, এখন আমরা টিফিন করছি। সব ভাইরা আছে বসে আশেপাশে। হ্যাঁ, চ্যানেলটাকে সাবস্ক্রাইব করবে, লাইক করবে আর শেয়ার করবে, ঠিক আছে? আর বেল আইকনটা টুম করে লাইক বাজিয়ে দেবে। এসে বন্ধুরা আজ সব বসে এখন আছে, এই গাড়ি টাকা সব বসে আছে। হাই কর সবাই, হাই কর, হাই কর সবাই, হাই কর। ঠিক আছে।
चमैला आइला रे आइला रंग चमैला रंग चढ़ा है रंग चढ़ेगा बैंड बजा है बैंड बजेगा जश्न चला है जश्न चलेगा ये हो डगर वो हो डगर मैं नटकेगा आइला रे आइला रंग चमैला आइला रे आइला रंग चमैला तेरी मैं तो जाकर न पावा अखियां विचों लंदियां बरसातां नूं आरे गिन याद च तेरी मैं तो जाकर न पावा अखियां विचों लंदियां बरसातां पुल न पावा तेरी मिठियां बातां न पावा पुल न पावा तेरी मिठियां बातां न पावा शराबी दिल में जिसके गम न हो लुट गया समझो शराबी पास जिसके हम न हो ओ साकी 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 पास आए न जाए कोई ख्वाहिश बाकी ओ साकी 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 पास आए न जाए कोई ख्वाहिश बाकी
सारी दुनिया वालों जितना भी तुम शोर मचा लो करेंगे बारी सारी रात मैं तो बंद करवा लो खुल्लन